สุดน่าฮักและก็เป็นกันเอง น้องอ๊ะอายกับเอฟซีตัวน้อย น้องบ่เคยรังเกียจจะตัวน้อยตัวใหญ่มาหาน้อง น้องจะเข้าไปและก็ถ่ายรูปนำทันที สบายดีเอฟซีแฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร มาพบมาพ้อกันคลิปนี้ อยู่ในเรื่องราวข้อมูลข่าวสารของน้องอ๊ะอาย ช่วงนี้ก็ค่อนข้างว่าเป็นประเด็นให้เฮาได้เฮ็ด ให้เฮาได้เอามาทำคลิปเฮ็ดข่าวกันตลอดเวลาเนาะ แต่ว่ามันเป็นเรื่องราวที่ดี เป็นกระแสที่ดี ท่านผู้ชม ที่ผ่านมานี่เฮาเห็นกันแล้วล่ะ อ๊ะอายก็เป็นผู้หนึ่งที่มีชื่อเสียง และเอฟซีแฟนคลับของอ๊ะอายก็มีมากหน้าหลายตา หลายวัย ผู้เฒ่า ผู้แก่ แม่เล็ก เด็กแดง เด็กน้อย มีฮอดชาวต่างชาติ ฝรั่งมังค่าก็มีเช่นเดียวกัน ท่านผู้ชมเอ้ยเนาะ หลายคนจับกันเป็นกลุ่มมาหาอยู่ทางด้านหน้าเวทีก็มี มาหาอยู่ทางด้านหลังเวทีก็หลาย ท่านผู้ชมเนาะ แต่ว่าข้อยเห็นคลิปคลิปหนึ่งเล็ดลอดออกมาประมาณ 10 กว่านาทีนี่แหละ ข้อยบ่แน่ใจว่าอันนี้เป็นเอฟซีบ่ เป็นลูกของคนอื่นบ่ เอฟซีแฟนคลับมาหาบ่ หรือว่าเป็นลูกๆของคนภายในองค์กรภายในวงเดียวกัน เป็นเด็กตัวน้อยๆ หุ่นก็กำลังอุปุอยู่เนาะ หุ่นนี่คล้ายๆคืออ๊ะอายตอนยังน้อยเลยซ้ำนะ ตุ้ยอุปุอยู่ ใส่ชุดกระโปรง ตอนนั้นอ๊ะอายก็กำลังจะขึ้นเวทีอยู่นะ อ๊ะอายกำลังจะขึ้นเวทีอยู่ ใส่ชุดสีบัว คลิปนี้ถูกถ่ายแต่มื้อใด อันนี้ข้อยบ่แน่ใจ บ่ชัดเจนเนาะ ผู้ถ่ายก็บอกว่า อ๊ะอาย ว่าซั่นเด้ ยิ่งโตยิ่งน่าฮัก ว่าซั่นเด้ ยิ่งสวยงาม ว่าซั่น พร้อมกับวิดีโอตัวนี้ อ๊ะอายกำลังกอดเด็กน้อยผู้หนึ่งอยู่เนาะท่านผู้ชม ซึ่งข้อยเห็นแล้วข้อยรู้สึกว่า เนาะ อ๊ะอายอายุ 13 ปี แต่ว่ามีเอฟซีแฟนคลับทุกรุ่นทุกวัย ตั้งแต่เด็กอายุ 3 ขวบ จนฮอด 60-70 ปีก็มี อิหยังวะ อ๊ะอายเฮ็ดบุญด้วยอิหยัง คนจึงไปติดอกติดใจอ๊ะอาย คนจึงเพิงพอใจในโตอ๊ะอาย หลายคนก็ตั้งคำถามแบบนี้นะท่านผู้ชมเอ้ย แม้แต่กระทั่งโตข้อยก็เช่นเดียวกัน บ่เคยเห็น อันน่ะ ศิลปินหรือว่าบันเทิงแขนงอื่นที่มีเอฟซีแฟนคลับติดแบบนี้นะ สตริงก็บ่มีได๋ นักร้องสตริง ลูกทุ่งบ่มี มีแต่หมอลำนี่แหละ ที่คนติดทุกเพศทุกวัย ถามข้อย ข้อยมักสตริงบ่ มัก ข้อยมักลูกทุ่งบ่ ข้อยก็มัก มัก แต่ถามว่าข้อยมักอีหลีหรอ คืออิหยัง สำหรับโตข้อยนี่นะ ตอนข้อยยังเป็นบ่าวน้อยข้อยมักสตริง แต่หลังจากอายุฮอด 30 แล้วข้อยมักลูกทุ่ง มักเพลงเพื่อชีวิต ข้อยบ่ได้มักหมอลำเด้ ข้อยมักหมอลำ แต่ข้อยบ่มักฟังลำ ท่านผู้ชม คือข้อยมักเบิ่งคืออ๊ะอาย อุ๋งอิ๋ง ฮักแพง เหล่านี้เป็นต้น แต่ข้อยมักเรื่องเขาเจ้าลำบ่ ข้อยก็เปิดฟังประมาณวรรคสองวรรค แล้วข้อยก็ปล่อยผ่าน แต่มักตอนเขาเจ้าฮ้องเพลงหลายกว่า สรุปรวมแล้วคือข้อยมักลูกทุ่งเพื่อชีวิต ท่านผู้ชม แต่สิ่งที่ข้อยมาเฮ็ดคลิปทำข่าวเกี่ยวกับหมอลำนี่ คือข้อยมักโตคนที่เป็นหมอลำอะนะ ท่านผู้ชม มักโตคนที่เป็นหมอลำ เพราะว่ากลุ่มคนเหล่านี้ที่เขาเจ้ามีความสามารถหลายกว่านักร้องลูกทุ่ง นักร้องสตริงนะ เป็นหยังข้อยจึงกล้าเว้าแนวนั้น จับเอาคนสตริงมาลำแม่ได้อะ บ่ได้ จับเอาลูกทุ่งมาลำมันได้บ่ บ่ได้ เอานักร้องลูกทุ่ง เอานักร้องหมอลำนี่ไปฮ้องเพลงสตริงได้บ่ ได้ ไปฮ้องลูกทุ่งได้บ่ ได้ อันนี้คือความแตกต่าง สิ่งที่ข้อยอยากจะสรรเสริญคนที่เป็นหมอลำ จุดนี้แหละที่เขามีจุดแข็ง จุดแข็ง หมอลำนี่จะลำพร้อม ฮ้องเพลงได้พร้อม ฟ้อนเป็นพร้อม ลูกทุ่งสตริงบ่ได้ ฟ้อนบ่ได้ ฟ้อนบ่เป็น ฟ้อนบ่ได้ ฟ้อนได้แต่ฟ้อนบ่เป็น บ่งาม อันนี้คือความแตกต่าง เพราะฉะนั้นศาสตร์ศิลป์ในการฮ้องลำทำเพลงทั้งหมดเขาจึงยกให้หมอลำ หมอลำนี่เป็นเอกลักษณ์ คือใช้ความสามารถเฉพาะตัว บ่แม่นว่าไผก็จะเป็นได้ อันนี้แหละท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปสั้นๆ คลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ห็นบ่ เอฟซี แฟนคลับ ทุกคนเห็นแล้วหรือยัง คันถ้าว่าน้องน้อยคนนี้เป็นเอฟซี แฟนคลับ โอ้ แฮงดีอกดีใจแหละ หรือบ่กะเป็นลูกเต้าเหล่ากาของคนในองค์กรบ่ แต่ถึงจั่งใดก็ตาม สิ่งที่ข้อยอยากจะนำเสนอก็คือว่า อาอายในวัย 13 ปี สามารถเป็นแบบอย่างให้กับเด็กน้อยขึ้นใหม่ ให้กับคนรุ่นราวคราวเดียว ให้กับแม้กระทั่งคนโต อายุแก่กว่าคนใหญ่ส่ำเฮานี่ ก็ยังสามารถเอาอาอายเป็นแบบอย่างได้ บ่ว่าจะเป็นแบบอย่างการสู้ชีวิต การหาเงินมาเลี้ยงดูครอบครัว การฝึกฝนหล่อหลอม อดทนสู้ จนได้มายืนอยู่ระดับแถวหน้าของวงการหมอลำไทย นี่นะ และเฮาก็สามารถบอกสอนลูก สามารถให้ลูกเอาแบบอย่างนี้ได้ ยกตัวอย่างได้ คันถ้าข้อยมีลูกเนาะ รุ่นราวคราวเดียวกับอาอาย ข้อยก็สิว่านี่ เบิ่งอาอายแหม แต่ก่อนนอนอยู่สวนเผือกสวนมัน เคยไปยกปูน แลกเศษเงินมาซื้อข้าวกิน ต้องเอาเป็นแบบอย่าง คนแบบนี้จึงจะประสบผลสำเร็จ ก็สิแนะนำลูกเต้าเหล่ากา ลูกหลานแนวนี้เด้ข้อยน่ะ ท่านผู้ชมเอ้ย เนาะ คนแนวนี้มันหายาก เพราะยุคนี่น่ะมันยุค 5G แล้ว จะหาคนคืออาอายนี่ หาคนคือฮักแพงอุ๋งอิ๋ง แล้วก็น้องธิดาลาวนี่มันหายาก หาคนแบบนี้น่ะ หาคนฮู้จักความแบบนี้น่ะ ปกติส่ำนี้นี่นอนหลิ้นโทรศัพท์อยู่โรงเรียนก็บ่อยากไป หลิ้นแต่เกมอยู่เด้ คนส่วนใหญ่ 99 เปอร์เซ็นต์ เป็นเพียงแต่ 1 เปอร์เซ็นต์เท่านั้นที่มีความรู้ แล้วก็มีความอดทนสู้ชน เฮ็ดเพื่อครอบครัว มีเพียงแต่ 1 เปอร์เซ็นต์ และหนึ่งในนั้นก็คืออาอาย ท่านผู้ชม เด็กน้อยแบบนี้เฮาจิบ่พากันสนับสนุนบ่ เฮาต้องพากันสนับสนุน เฮาต้องพากันผลักดันเขา เขาเฮ็ดดีเฮาก็ว่าดี ดีต้องส่งเสริมให้เขาเป็นแบบอย่างที่ดีของสังคมแหม ทุกคนเลย เนาะ อันนี้สิ่งที่มันเกิดขึ้น ท่านผู้ชม เป็นตาฮักเป็นตาแพง และข้อยเชื่อว่าในอนาคตนี่แฮงจะมีหลายคน แฮงจะมีพ่อๆ แม่ๆ หลายคนจะพาลูกพาเต้าตนเอง มาหาอาอาย มาขอถ่ายรูป เพื่ออยากจะมาเห็นกับตา ว่าควรจะเฮ็ดแนวใด จึงจะเป็นลูกที่ดีของสังคมได้ อีก 2-3 ปีข้อยคิดว่ารางวัลใดรางวัลหนึ่งเนาะ เกี่ยวกับแวดวงการบันเทิงนี่ต้องมาแล้วแหละ ต้องได้มอบให้อาอายแล้วแหละ เพราะน้องเป็นแบบอย่างที่ดีของวงตระกูล เป็นแบบอย่างที่ดีของสังคม และเป็นลูกที่ดีของแวดวงการหมอลำด้วยซ้ำไป ท่านผู้ชม เอ้า สำหรับคลิปนี้บ่เว้าหลายยายห่างเนาะ ก็ฝากกดไลค์กดแชร์อีกคลิปหนึ่งก็แล้วกัน ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจไปให้น้องอาอาย ก็สามารถส่งผ่านช่องเจบ่าวลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี